އާންތު، މި ކުއްޖާ ކިހިނެއް ވާނީ؟ މީނަ ކުރިންވެސް އެއްކަ އުޅެނުތޯ ބުއްދޭނެ ބޯލަންވެސް. އެގޮތަށް މިހާރު ދެންވެސް އެއްޗެއް ނުވެސް ކާން އުޅެނީ. ދެން ބަނޑުވެސް ހުންނަނީ ވަރަށް ބޮޑަށް ފުއްޕާ. ދެން ކީއްވެ އެހާ އެއްޗެއް ނުކާ އުޅެނީ؟ ނުދައްކާ މިހާރު އެއްދުވަސް. މިހެން ވާހިރުތާ އަދި މާ ގިނަ ދުވަހެއް ނުވޭ. ވިއްސަކަށް ދުވަސް މިވީ ދެން. އަޅުގަނޑުމެން ދެން އަމިއްލައަށް ބޭސްކޮޅު އެއްޗެހި ދީގެން ރަނގަޅުވޭތޯ މި ބެލީ. ދެން ނުވީމަ މިއައީ. ކުރީގަ އެވަރަށް ވާހަކަ ދައްކާ ދޫކޮށްލީމަވެސް ފަރުވާކުޑަކޮށްލީ. ތި ހަމަ ފަރުވާކުޑަކޮށްލުމުން ދިމާވި ގޮތެއް. ހުން އާދޭތަ؟ ލައްބަ. ނުފިލާ ހުންނަ ހުމެއްވެސް އެބަ ހުރޭ. އަޅުގަނޑު މިހާރު ޕެނަޑޯލް ސިރަޕް ވެސް ދެން އެބަ. އެކަމަކުވެސް ހުމެއް ނުފިލާ. މިހާރު މީނަ މިވީ ކިތައް މަސް؟ 5 މަސް ދޯ؟ އަހަންނަށް ހީވަނީ 5 މަސްހެން. އުހު، މިހާރު މީ 6 މަސް ފުރިގެން 7 މަހަށް. ކުރީގެ ރީތި ސިފަ ގެއްލި މުޅި މިހާރު ދޮންފުޑުވާ ގޮތްވެފަ މި އޮންނަނީ. ބަނޑުވެސް ވަރަށް ހަރު ދޯ؟ ދެން މިހާރު އަހަރެން މި ލިޔެދޭ ބޭސް މެދުކަނޑާނުލާ މި ދެމުން ގެންދޭ. ދެން ޓެސްޓް ކޮށްލަން ވެސް ބޭނުންވާނެ. ޓެސްޓް ކުރަން ދާން އެންމެ ރަނގަޅުވާނީ ކޮން ކުލިނިކެއްތޯ؟ ތެލްސީމިއާ ސެންޓަރަށް ނޫނީ ޝީއަށް ގޮސް ޓެސްޓް ކޮށްލާ. މީނައަކީ ތެލްސީމިއާ ކުއްޖެއްހެން ހީވެލައްވަނީތޯ؟ ޓެސްޓް ކޮށްލުމަކުން މައްސަލައެއް ނެތެއްނު. ކޮބާ މީނަގެ ބައްޕަ؟ ކޮން މަސައްކަތެއް ކުރަނީ؟ މީނަ ބައްޕައަކީ ޓެކްސީ ޑްރައިވަރެއް. އާންތުމެން ދެމަފިރިން ކައިވެނި ކުރުމުގެ ކުރީގަ ތެލްސީމިއާ ޓެސްޓް ކުރިންތަ؟ ނޫން، ނުކުރަން. ދެން އެންމެ ރަނގަޅު. މިސޮރު ޓެސްޓް ކޮށްލަން އިނގޭ. އެކަމު ހަނދާން ކުރާތި މި ބޭސް މެދުކަނޑާނުލާ ދެމުން ގެންދާތި. އާސުމް. އާސުމް، މި ކިހާ ރީތި ގަހެއްދޯ؟ އަދި ހަމަ މާވެސް އެހާ ރީތި. މި ކޮންކަހަލަ ގަހެއްބާ؟ އަހަންނަކަށް ވެސް ނޭނގެ މީ ކޮންކަހަލަ ގަހެއްކަމެއް. އެނގޭހާވެސް އެއްޗަކީ މީ ރީތި ގަހެއް ނޫންކަން. އެހެންވާނެ، މި ގަސް ވާނެ ހަމަ ރީތި ގަހަކަށް. މި ނުވާނެ ދުވަހަކުވެސް ރީތި ގަހަކަށް. އަހަރެން ނުބުނަމޭ މި ރީތި ގަހެކޭ. އަހަރެން މިބުނީ މި ގަސް ހުރި ސިފަ ކިހާ ރީތި ހެއްޔޭ؟ ނޭނގޭނު. އާންތު ތިބުނަނީ މީ ރީތި ގަހެކޭ. މަ ބުނަނީ މީ ރީތި ގަހެއް ނޫނޭ. ގަސްގަހުގެ ތެރޭގަ ހާދަ ތަފާތު ގަސްގަސް ހުރޭ ދޯ؟ މީހުން ތެރޭވެސް އުޅޭ ވަރަށް ތަފާތު މީހުން. މީވެސް ގުދުރަތުން ކިހާ ރީތި އުފެއްދުމެއް. ހެވޭ މަލާމަތް ނުކުރިޔަކަސް. މަލާމާތެއް ނޫނޭ. އަހަރެން އެންމެ ހައިރާންވަނީ އެއްގަހުގަ ދެކުލައިގަ މާއަޅާތީ. ކޮބާ ތިބުނާ ކަހަލަ ގަހެއް؟ މިތާގަ ނެތަކަސް، މިސާލަކަށް ބޯގަންވިލާ. އޭގަވެސް އަޅާ ހުދުކުލައިގަ މަލާ ރަތްކުލައިގަ މާވެސް. ތީ އަޖައިބުވާވަރު ކަމެއް ނޫނޭ. އިށީނދެބަ. މިސާލަކަށް ބަލާ އަހަންނާ އަޒުމީއާ. ކިހާ ކުލަވެސް ތަފާތު. އެކަމު އެއްބަނޑު އެއްބަފާ ދެމީހުން މީ. އަނެއްކާ އެކި ކުދިންގެ ލޭވެސް ތަފާތޭ ދޯ؟ މައުސޫމް ކޮއްކޮމެންގެ ތެރޭގަ އެބަތިބި އޯ ގުރޫޕްގެ ކުދިންނާ ބީ ގުރޫޕްގެ ކުދިންވެސް. އަހަރެންގެވެސް ހުންނަނީ އޭބީ ގުރޫޕް. ކޮންއިރަކު އާންތު ލޭ ޓެސްޓު ކުރީ؟ ހަނދާން ނެތުނީ. އަހަރުމެން އިންރޭ އެކަލަ އީސާފުޅުބޭގެ ދަރިފުޅު ލޭ އަޅަން ވެގެން އައިނު އަހަރުން ގޭ އެންމެން ޓެސްޓު ކުރިއެއްނު. އެރޭ އަހަރެން ވެސް ޓެސްޓު ކުރީމޭ. އަހަރެން ހިތަށް އެރި ފަހުން ތެލްސީމިއާ ޓެސްޓު ވެސް ކޮށްލެވުނު ނަމައޭ. ދެން ކީއްވެ ނުކުރީ؟ އަހަރެން ބުނީމެއްނު މައުސޫމް ކައިރި ހިނގާށޭ ދެމީހުން ޓެސްޓު ކުރަން ދާން. މައުސޫމް ނެހެދީމެއްނު ވަގުތެއް ވާ ކަމަކަށެއް. އާންތުވެސް އިނގޭނު އަހަންނަށް ވަގުތު ވަންޏާ ނުވަންޏާ ވެސް. ދޮގެއް ނުހަދާނު ދެން. ނުކުރަން. ނުކުރަން. އަހަރެން ނުކުރަން. ނުކުރަން. އަހަންނެއް ނުކުރަން. ނުކުރަން. އަހަންނެއް ނުކުރަން. ނުކުރަން. އާންތު. ކީއްތަ ތި ވަނީ؟ ނުކުރަމެއްނު ދޯ. އަހަރު ނުކުރަމެއްނު. ތެލްސީމިއާ ޓެސްޓެއް ނުކުރަމެއްނު. ކުލިނިކަށް ދިޔައީ ދޯ؟ ކީކޭ ޑޮކްޓަރ ބުނުއްވީ؟ ޑޮކްޓަރ ބުނުއްވީ އެސޮރު ތެލްސީމިއާ ސެންޓަރަށް ގެންގޮސްގެން ޓެސްޓު ކުރާށޯ. އަ؟ އެސޮރު ޓެސްޓު ކުރާށޯ. ކީއްވެ ތެލްސީމިއާ ޓެސްޓު ކުރަން؟ މިހާރު 6 މަސް ފުރިގެން 7 މަހަކަށް އެސޮރަށް މިއޮތީ. ދުވަހަކުވެސް ލޭ އަޅަން ޖެހުނުތަ؟ ނުޖެހޭނު. މީހުން ބުނަނީ އެއްފަހަރުވެސް ލޭ އަޅައިފިއްޔާ އަނެއްފަހަރު ލޭ އަޅަން ޖެހޭނެ. އެއުޅެނީ ފަނިވެގެން. އަހަންނަށް ފެންނަނީ އެކަމު ޓެސްޓު ކުރަން. ހުމެއް ފިލަނީކީއެއް ނޫން. ކަނީކީ ނޫން. ރަނގަޅަށް ނިދެނީކީ ނޫން. އެހެންވީމަ ޓެސްޓު ކޮށްލުމަކުން ނެތެއްނު ގެއްލުމެއް. އަހަންނަށް ފެންނަނީ ޓެސްޓު ކުރަން. އަހަންނަށް ހީވަނީ އާންތަށް މާބޮޑު ޝައްކުވަނީ. ޝައްކުވާނެނު. އަހަރެން ބުނީމެން ކުރީގަސް ހިނގާ ޓެސްޓު ކުރަން. އެކަމަ މައުސޫމަށް ވަގުތެއް ނުވެގެން ދުވަހަކު އެކަމެއް ނުވި. ޑޮކްޓަރު ވެސް އެހި ޓެސްޓު ކުރިން ހެއްޔޭ ތެލަސީމިއާއަށް. ދެން އާންތު ކީކޭ ބުނީ؟ އަހަރެން ކީކޭތަ ބުނާނީ؟ ހިނގާ ޓެސްޓު ކުރަމާ ދޯ. އަހަރުމެން ވެސް ކުރާނީ. އެ ސޮރު ވެސް ކުރާނީ. މަންމަޔާ ބައްޕަޔާ ވެސް ކުރާނީ. ކޮންމެ ކަމެއްގަ ސަމާސަ ވިޔަ ތި ކުރަނީ. އެއްވެސް ކަމަކަށް ހާހެއް ނުވާނެ މީނަ. ނޫނޭ. މަ މީނީ ހާސްވެފޭ. ހިނގާ މާދަމާ ޓެސްޓު ކުރަމާ ދޯ. އަހަރުން އަމިއްލައަށް ކުރާނީ. އޭ، މީ ހަން ނުބެއްދޭނެ. ކިހިނެއް ވީ ކުމާރު؟ މީ ހަން ސަކަރާތްވެ. މާބޮޑު ހަލާކުވީ. އެ ވޭޖާ ތަން ހަލާކުވީ. ކީކޭ؟ ވޭޖާ ތަން ހަލާކުވީ؟ މިއަދު ވޭޖާނީ ހުޅަނގު ފަރާތުން. ހުޅަނގު ފަރާތުން ބާގަނޑެއް ހެދުނީ ތަނެއްކަ. އެ ވޭޖާ ނަމަ ބަލާވެ. އާ ކުމާރު، އެހެންވިއްޔާ އާހަމެއް ލައްވަ. ދެން ތީގެ ވެރިމީހާ އައިމަ ބުނޭ އަނެއް ހަން ހަލާކުވެގެން ހެދޭވަރު ނުވިއްޔޭ. އެހެންވީމަ އާހަމެއް ލެއްވީ. އާހަން ލަމި ދޯ؟ އާހަން ކޮންތާކު ހުރީ؟ އެހެރަ ކަބަޑުގެ ތިރީބައިގަ ހުންނާނެ ހަން ނަގާ. އޭ އަޒުމީ، ކުމާރު މި މަސް ނިމުނީމަ ރަށަށް ދަނީޔޯ. ކުމާރު ރަށަކަށް ނުދާނެ. ކުމާރު ރަށަށް ދާނީ ކޮންޓްރެކްޓް ހޯދީމެން ދޯ ކުމާރު. އޯ، އަމީރު ބަލިވެ އަނގަނީމަ ދެން ދާންޖެހޭނެ. ކުމާރު މިހާރު ރަށަށް ގޮސް އެހެން ތާކަށް މަސައްކަތް އަންނަނީ އަންނަ ހީވަނީ މުސާރަ ތަންކޮޅެއް މަދުވީހެން އެކަހަލަ އެއްޗެއް ކިޔާ އުޅޭ. އަޒްމީރު ރަނގަޅަށް އިނގޭ. އަހަރެން އަންހެނުން ބަލިވީމަ އަހަރެން ދާންޖެހޭނެ. ކީކޭ އަންހެނުން ބަލިވެ އިނީއޭ؟ އެހެންވެ މިތާ މަސައްކަތް ކޮށްލާ ލާރި ފޮނުވީމަ ނިމުނީނު ދޯ؟ އަހަރެން މިއުޅެނީ އަދި މި މަހު ކަލޭމެން ދެމީހުންގެ މުސާރަވެސް ބޮޑުކުރަން. އެކަމަކު މުސާރަ ބޮޑުކުރެވޭނީވެސް މަސައްކަތް ރަނގަޅަށް ހިނގައިގަތީމެން. އަދި މުޅި ރަނގަޅަށް މަސައްކަތް ނުފެށިގެން ވީ. ކުމާރު އެހެން ވެއްޖާ ރަށަކަށް ނުދާނަން ދޯ؟ އޯ ދިސްކުރު. އެހެންވީމަ ކުމާރު ރަށަށް ދާނެ ކަމެއް ނެތް. ކުމާރު ރަށަށް ދާނީ ކޮންޓްރެކްޓް ހަމަވީމަ. ދެން ކުމާރު އަންހެނުން ބޭސް ކުރަން އަހަރެން ފައިސާ ދިނީމަ ހަމަޖެހޭނެ. އަޒްމީރު ރަނގަޅަށް އިނގޭ. އެހެންވީމަ ރަށަށް ނުދަނީ. މާދަމާ ހާފް ސާލެރީ ދޭންޖެހޭނީ. އެންމެ ރަނގަޅު. މާދަން ދީފާނަން. މައްސަލަ ނެތި އަހަރެން ނުދަނީ އިނގޭ. ހައްވާ މަނިކޭ، ހައްވާ މަނިކޭ. އާދެބަލަ. އޯއި، ކިހިނެއް ވީތަ؟ އަހަރެން މިއުޅެނީ އެއްޗިހި ދޮންނާށޭ. ކިހިނެއް ހަދަންވެން ތި ގޮވަނީ؟ ފެންތައްޓެއް ހޯދަން ވެގެން މި ގޮވަނީ. ތިތަނުން ފެންފޮދެއް އަޅާ ބޯލަބަލަ. މިހާރު އަތުގަ މަތި ހުސް އޯމޯއޭ. އާ، އެންމެ ރަނގަޅު. ދެން އަހަރެން ބޯލަފާނަން. ހައްވާ މަނިކޭ، މާދަމާ މީ ހުކުރު ދުވަހެއްނު. އަހަރެން ހުކުރަށް ދާ އެއްޗެހި އިސްތިރިކޮށްލާ ހަދާފިން. ބަލަ، ހުކުރަށް ދަނީ މާދަމައެއްނު، މިއަދަކު ނޫނެއްނު. އެ މިއަދު ކޮންމެހެން އިސްތިރި ނުކުރިޔަކަސް ވެދާނެނުންދާ. ބުނަން މި އާދަމްފުޅާ ވާހަކަ ދައްކަން ވެއްޖެ އަތުން ފައިން ކަމެއްވެސް ނުކުރެވޭނެ. މާދަމާ މިއުޅެނީ އާންތު އަންނަން ވާއިރަށް އެ ކުޑަމީހާގެ އެތިކޮޅުތައް ދޮވެލެވޭތޯއޭ. އާމިނަތު އެސޮރު ގޮވައިގެން ޑޮކްޓަރަށް ދިޔަތާ ހާދަ އިރެއް ވެއްޖެ ދޯ؟ އަހަރެން މި އިންނަނީ ލަސްވެގެން މިހާރު ފިކުރުވެސް ބޮޑުވެ. އެކަމަކު އާދެވޭނެ ކުރަން ދިޔަ ކަމެއް ނިމުނީމޭނު. މަންމާ، އޯކޭ، ބުއްތައްޓެއް ހަދާދީފާނެ. ދަރިފުޅާ، މަންމަ މިއުޅެނީ ކަމެއް ކުރާކަށް ނޫން ދޯ؟ މިވަގުތު މަންމައަކަށް ނުދެވޭނެ، އަތުގަ މަތި ހުސް އޯމޯ. ހުންނާނެ މި ޖޫސް ގިރާފަ މަންމަ. އައިސްއަލަމާރީގަ ހުންނާނެ. ދޭ ދަރިފުޅު ޖޫސްކޮޅެއް ބޯލަން. މަންމަ، ކޮއްކޮ ޖޫހެއް ނުބޯނެ، ބުއްތަށި ބޯނީ. ދޭ އެކަމް މިހާރަކު ނުދޭ، އިރުކޮޅަކު މަންމަ ދާނަން އިނގޭ. މިހާރު ހޯމްވޯކްތައް ހަދައިފިންތަ؟ ދޭ އަވަހަށް ފިލާވަޅުތައް ހަދަން ދޭ. މަންމަ ފަހުން ގޮސް ހަދާދޭނެ ބުއްތައްޓެއް. ބައްޕާ. ކިހިނެއްވީ؟ އަނެއްކާ މިކުރަ ކަމެއް ވީތަ؟ ހައްވާ މަނިކޭ. ކިހިނެއް ވީތަ؟ އާންތު، ކިހިނެއް ވީ؟ މީނަ ގަޔަށް ލޭ އަޅަން ޖެހުނީ. ލޭ އަޅަން ޖެހުނީއޭ؟ ޑޮކްޓަރު ބުނީ މީ ތެލަސީމިއާ ކުއްޖެކޭ. ސުބްޙާނަﷲ. ދެން ކިހިނެއް ހަދާނީ؟ އަދި ބުނީ 24 ގަޑިއިރު ތެރޭ ލޭ ނާޅައިފިއްޔާ. އައްބާނީގެ. އަވަހަށް މައުސޫމަށް ފޯނުކޮށްބަލަ. ހަލޯ. ކޮ މައުސޫމް؟ އާ، އެހެންވެ ވަރަށް އަވަހަށް މައުސޫމަށް ގުޅާލާ ބުނޭ ގޭ މަންމަ ފޯނު ކުރިއޭ. އިނގޭ؟ ޝުކުރިއްޔާ. ދީދާ ދައްތާ، ދޮންބެ ދޮންބެދައްތަ ގޮއްސި ކޮއްކޮއާއެކު ކާޑުގަ. ކޮއްކޮވެސް އޮރެންޖު ކާނަން. މީ ދައްތަ އަނގަ ޖަހާފަ އިން އެއްޗެއް. ރީތި އޮރެންޖެއް ދޭނަން އިނގޭ ފަހުން. އެހެންވެ އެޕަލް ކޮޅެއް ދީ. ކޮބާތަ؟ ދެއޮތީ ފަރާތުގަ. މީ އަދި ޅަ އެއްޗެކޭ. ދޮންވީމަ ދޭނަން އިނގޭ. ދޭބަ ޝިޔާނާ ދައްތަ ކޮބާތޯ ބަލާލަން. ޝިޔާނާ ދައްތަ އަތުގަ އޮންނާނެ ބައިވަރު މެޓާވެސް. ދޭބަ. ކޯއްޗެއްތަ ތި ފަހަނީ؟ މީ ކޮއްކޮގެ ހެދުމެއް. މީ ޝިފާގެ ހެދުމެއް. މަންމަ ދަމުން މީތި ކުޑަކޮށްލަ ދޭށޭ ކިޔާފަ ދިޔާ މިއުޅެނީ. ކުޑަމީހާ ލޭއަޅަން ގެނައިފަ މިހާރު ކިހިނެއްތަ؟ ރަނގަޅު މިހާރު ތަންކޮޅެއް. މީ ކޯއްޗެއްތަ؟ މީ ކުޑަބޭށާ ޝިފާ ކޮއްކޮއަށާ ގެނައި ހަދިޔާ. ތަކު ބައިވަރު. އަހަ. އެ ހަދިޔާ ކުޑަބެ ގަންނަ. އޭރުން ދޭނެ. ކޮބާތަ މަންމަ؟ މަންމަ ދިޔައީ އަވަށު އޮފީހުން ފޯނުކޮށްގެން އަވަށު ކަމަކު. އަވަށު ކަމެއް ޖެހިއްޖެ މަންމަ ހާދަ ވަރެއް ހުރޭ. ކުޑަމީހާ ޑޮކްޓަރ ގެންދިޔައިމަ ޑޮކްޓަރ ބުނުއްވީ ކީކޭތަ؟ ޑޮކްޓަރ ބުނުއްވީ އެ ތެލަސީމިއާ ކުއްޖަކޯ ލޭއަޅަން ޖެހޭނެޔޯ. ކީއްވެބާ މިހާ ދުވަސްކޮށްފަ ލޭއަޅަން އެ ޖެހުނީ؟ ޑޮކްޓަރ ބުނުއްވީ އަދި ޔަގީންވާނީ 6 މަސް ފަހުންނޭ. މިހެން މިވީ ދޮންބެގެ ފަރުވާކުޑަކަމުންނޭ. އަހަރެން ބުނިން އިނުމުގެ ކުރީގަވެސް އަދި އޭގެ ފަހުންވެސް ހިނގާށޭ ދެމީހުން ޓެސްޓު ކުރަން ދާން. ދެން ނުކުރަންތަ؟ އާ. ދޮންބެ ފަރުވާ ކުޑަކޮށްލާފަ މަސައްކަތް ބުރައްޔޯ ކިޔާފަ ނުދިޔައީ. ކުރިން އަހަރުމެންނަކީ ކެރިއަރުންކަން އެނގުންނަމެއްނު ދަރިން ނުހޯދަވެސް އުޅެވޭނެ. މިހާރު އެކަމަށް ބޭނުންކުރާނެ ކިތަންމެ ވަސީލަތްތަކެއް އޮތްވިއްޔަ. ދެން ކީއްކުރާނީ؟ މިހާރު މިއޮތީ ހިތާމަކުރަން ޖެހިފަ. ކުޑަބެ ގެއަށް ނޫޅެ. ދެން މިއޮތީ. ތެންކް ޔޫ. ތި ޑްރިންކްސް ރަނގަޅުތަ؟ ރަނގަޅު. އެކަމަކު މަށަށް މާ މީރު މިލާނޯ މިލްކްޝޭކް. ބަދަލުކޮށްލަން. ދެން ރަނގަޅު. އެހެން ތި ގެނެސްދީފަ؟ މިސް ނުވެއެއްނޫނޭ ދެން. ކުރީދު ބުނީމެއްނު ދައްތަގެ ކުއްޖަކަށް ލޭއަޅާ ވާހަކަ. ކިހިނެއްތަ ކޮއްކޮ މިހާރު؟ މިހާރު ރަނގަޅު. ލޭއަޅާލީމަ އިސާހިތަކު މުޅިން ތާޒާވެއްޖެ. މި ލޭއަޅާ ބައްޔަކީ ހާދަ ފާޑެއްގެ ބައްޔެކޭ ދޯ. އާ، އެއީ ވަރަށް ހިތްދަތިވެ ފިކުރު ކުރަން ޖެހޭ ބައްޔެއް. ލޭއަޅާ ކުއްޖަކު ލިބިއްޖެ ދެން އެ ދެމަފިރިންގެ ހުރިހާ އުފާތަކަށް މަހުރޫމްވެ. އަބަދުވެސް އުޅޭނީ އެއްފަހަރު ލޭއަޅާފަ އަނެއްފަހަރު ލޭއެޅޭނެ ގޮތެއް ނެތިގެން. ތެލަސީމިއާ ކުއްޖަކަށް ކިތައް މަހުން އެއްމަހުންބާ މި ލޭއަޅަން މި ޖެހެނީ؟ އާ، އޭގެ ވާގޮތަކީ އެއްބައި ކުދިންނަށް މަހަކު އެއްފަހަރުވެސް ލޭއަޅަން ޖެހިދާނެ. އެންމެ މަދުވެގެން ވެސް 3 މަހުން އެއްމަހު ލޭއަޅަން ނުޖެހޭ ކުއްޖަކު ހިއެއް ނުވޭ ހުންނާނެހެނެއް. ދައްތަމެން އިނުމުގެ ކުރިން ތެލަސީމިއާ ޓެސްޓެއް ނުކުރޭތަ؟ އާ، ތިވާހަކަ ދައްތަ ވަރަށް ދެރަވެގެން ދެއްކި. ދައްތަ ބުނީ އިނުމުގެ ކުރިން ވެސް ބޭބެ ކައިރީގަ ޓެސްޓު ކުރަން ބުނީމޯ. އެކަމަކު އޭރު ބޭބެގެ ވަގުތު ހުރި ގޮތުން އެކަން ނުވިޔޯ. މަށަށް ހީވަނީ ދެން ފަހުން ގޮސް އެކަމާ ނުވެސް އުޅެވުނީހެން. ކޮއްކޮ އެ ތެލަސީމިއާ ކުއްޖެއްކަން އެނގުނީ ކޮންއިރަކު؟ އެނގުނީ ވެސް 6 މަސް ފަހުން. ފުރަތަމަ ވާން ފެށި ގޮތަކީ ނުފިލާ ހުން އަންނަން ފެށި. ދެން ނުކެވެން ފެށި. ނުކެވިގެން ވާނެ ގޮތަކީ ހަށިގަނޑުގެ އެއްވެސް ވަރެއް ވެސް ނުހުންނާނެއްނު. ދެން އަބަދު ރޮނީ. ހުންނާނީ ދުންފުޑެއްފަ ހުންނަ. ދެން ޑޮކްޓަރަށް ދެއްކީމަ ބުނީ ޓެސްޓު ކުރާށޭ. ޓެސްޓު ކުރީމަ އެނގުނީ ތެލަސީމިއާ ކުއްޖެއްކަން ވެސް. އޭގެ ކުރިން ކިޔާނެ ފަނިވިހިއޭ ވެސް، މަދިރިހުމޭ ވެސް ކިޔާނެ. ނޭނގެ މަށަކަށް. ދާމެން ދެމީހުން އެކީ ޓެސްޓު ކޮށްލަން. ދެމީހުން އެކުގަ ދާކަށް ނުކެރޭނެ. އޭރު އެތާ ތިބޭ މީހުން ހީކުރާނެ އަހަރެން މިކަމަކަށް ތައްޔާރުވަނީ ކަމަށެއްނު. އެހެން ހީކުރީ ކީއްވެ؟ ކަމެއް ނުވާނެ، އެކަމަކު ނުކެރޭނެ. އޭ، އެކަން ބަލާބަ. އެހެންވެސް ބޮޑު ފިހާރަ ސޭޓަކަށް ވާންވީ. އޭރުން ކާމިޔާބު ވާނެ. ކީކުރަން ސޭޓަކަށް ވާންވީ؟ ބަނޑަށްލާ ކޮރޯނު ގެންނަ. ބަނޑަށް އިންނަކަސް ކަމެއް ކުރެވިދާނެ. ބައި ސޭޓު ކާރި އިނދެ ކުއްޖެއް. ކިޔަވާ ކުއްޖެއް، ސްޓޫޑެންޓެއް. އަނގަމަޑުކޮށް ބޭ، އަހަރެން ދައްތައޭ. އަހާ، މިއަދު މި ދިމާވީ ބޮޑު ސޭޓު ދައްތަ ގޮވަން އިންނަ ދޯ؟ ކުޑަޅިއަނާ. ޑީކޭ ހެއްވައޭ ދޯ؟ ވަރަށް ހެއްވާ ސޯރީ. އޭނަ ފާޑު. އެ ކޮން ކުދިންނެއްތަ އަހަރުމެން ފެނިގެން ހާދަ ވަދެ ނަގައޭ މިހާރު. އެތަނުގެ ބައި އަހަރެން ކޮއްކޮ އިހުސާން ވެސް އެހެރަ ދަނީ ފުރަގަސްދީފަ. އެ ވެދާނެ ޝިޔާނާ ފެނުނީމަ މީހުން ދިމާކޮށްލަން ފެށިގެން ދަނީ ކަމަށް ވެސް ދޯ.